Aaron, kau tengok ni susuk ni ngomong ya. Kamu jangan ikut bapak kamu. Bapak kamu itu orang gila di Singkawang, sakok. 𠊎這，kalau佢恁樣喊佢來古晉，你尋𠊎這毋會揀呢。𠊎本日佢曉去新莊尋啊，你落古晉哦，來來來，古晉你尋𠊎來，毋會揀。 Bin ah, bin ah, nama dia ni. Bin ah. Iya. Ngapa kau kencang? Nggak sekalian potong biar aku tengok ke bang ini. Orang mau turun ke sana. Oh, senang pasang. Senang nggak pasangnya? Ya. Kita punya tidak pakai kayu. Berarti kalau pasang itu sementara sebelum pasang semua angkat-angkat, standby dulu lah, baru stempel gitu kah? Terus itu. Berat kah satu barang? Itu kan sudah ada di atas. Naik ke atas ah, angkat-angkat itu? Iya. Oh. Mulai kerja itu mau surat lengkap, oh, bahaya itu. Apa itu? Saya? Sekarang berarti kita itu punya proyek baru lagi kah? Ya, baru dah itu. Besar kah proyeknya? Kamu tak tengok video? Tengoklah. Oh, yang ini proyek. Oh, yang ini. Ya. Coba tengok. 大做个project欸。老師愛行，無死半頭做人了。啊，𠊎無死行情啊，你兩project愛做了啊。啊，這个老師啊，死半頭你都無變，做人就無死半頭。Sudah kah? 𠊎衫褲洗好了。我無𢯭手走了，哎，每日自家洗，買早愛𢯭手，真真笑个。毋愛啊，毋愛搶𢯭手，做嘴啊，等等做啊。𢯭手啊，也做頭走。毋係𠊎日日來做這份久。啊，你逐逐去洗無啊？每個人講，欸，對，你嘛算你話你日日做無洗个。你嘛𠊎日日又無洗个啊。你冷，該驚个落水啊。在他們會停，好安樂為止。你冷啊呀？頭路毋怕做等來，做人也係毋怕窮。無人家條片衫褲，兩三條衫褲，你看，你看了，兩隻，你開个天个啦。𠊎頭家一做假樣生事啊，沙亂買衰个又，你看个吂啊啦，人家洗你頭那个吂啊啦，應該洗哦，一辣啊你啊啦，要洗頭洗頭个吂啊啦。哎，那你買衰，用洗頭洗頭，𠊎買个做買用啊，應該做洗毛个沙亂。這沙亂天發啊，鬧錢啊！今下，你買沙亂無用啊，該剪毛人還在做搞啊，每日都多，你個人都痛人啊，你還買毛啊？買毛你也袂做片，買到工人做的又吐不完。Mau tidur ah? Ya. Berak dulu. Ah, nanti aku kau dulu, berak dulu ah. Api jangan mati lah, gelap ah, nanti lah api ah. Apa itu mati? Api kau gelapkan ngapa? Tunggulah apinya buka dulu lah. Api apa? Ini api lah, gelap ah. Aku mau di situ ngobrol sama teman aku banyak sini. Sama mana? Aku kan ngobrol online, kayak gila, Bang, ngomong sendiri. 恭喜新年，新年快樂，萬事如意。新年好，新年到。𠊎這裡啊，今晡日啊，𠊎試著咧，𠊎試著過快樂生啲，因為自家毋會煩惱。大門人毋大。多點啊，繁忙時節啊，菜就煮好了啊。泡雞，該菜煮好了啊。泡雞，煮好个水，做做啊，該種。啊。雞泡好了。你看，啊，你煮麵啊啦。啊，米粉來煮啦，看。哎，𠊎飯炒，炒了會燒到你真真个。吂吂，你真真个燒忒了，飯分你燒焦，𠊎毋知。煮飯个呢。呀，你啊，飯燒焦佢無講知，真真。Jul, Judi, Judi. Hello, kawan,無做事啊？今下過年啊，做事過年啊？Paling 20號做事啦。𠊎兜來馬來西亞了。過年kawan。Tapi𠊎馬來西亞裡有過年無過年都一樣个。Baru siap-siap ni啊。Baru 30日，30日。無30日29，啊，會走來30。你都還無29晡夜，韶早初一。你喊做月小無月大啊，月小啊。老闆佢會搞成29，會無30，人家按佢30晡暗。40个無30，29晡暗，無29晡暗啊。啊。30日。29晡啊，夜了佢韶早搞轉初一，搞轉分馬年嘛，搞到12點啊。啊，馬年都睡馬年了。啊，睡馬年有落水無落水都毋知，𠊎就會落水，因為睡馬嘛。自家無洗涼吂食飯呀。頭先𠊎煮菜，包項吂洗涼就煮菜。煮菜還有一滴飯，該工人食忒了。今日𠊎木口𠊎浸等，該𠊎飯煮，orang bilang kuda api。各儕各儕話，人講愛火也好，愛講愛水也好，但是yang penting𠊎睡啊，𠊎睡嘛，𠊎無跈人來，𠊎無跈該風毛來。你兜儕間看Google，看電視，啊，看電視乜看電視了，𠊎看通書。各儕各儕，你兜儕講火乜火。Apa di Tangley aja. 鴨子聽鐳，鴨子聽鐳也聽毋識哇。鴨子聽鐳樣啊。Abang ini suruh makan nasi kosong ah. Masak aku nanti. Hah? Kau cakap makan nasi kosong ah. Tinggal kuali itu. Apa itu? Nasi kosong kau sikat habis, aku mau masak lagi, tunggu dulu. Itu mie. Masak lah, masak makan mie. Ribut. 討厭，kawan. Ribut討厭啊，ribut一隻禮拜。17、18、19、20，paling 4日啊。4日都算差毋多咯。拜六有多日。Salah lihat, Fok. Ini tahun kuda api. Kok sa, kok sa wah. Baik tahun kuda apinya sangse. Udah anju tahu gaji ju jalan terus. 師傅ada pulang Selakau無？𠊎無轉啊。Anju tahu ribut 4日，係哇？4日啊！𠊎毋止4日哦，溫布日𠊎來啊，來到今日都一多日無kawan。啊，𠊎看𠊎每日。恁像𠊎這毋會salah，7號之時𠊎放忒𠊎工啊。7號𠊎放忒𠊎工，8號一日，9號一日，9號一日，領工錢。10號一日，11號𠊎來啊哩。11號𠊎來啊哩，12號在Bintulu，Bintulu sambung車个。13號在啊哩，啊哩係14號、15號。啊，今日16號係幾日到啊？𠊎了幾日到啊？等一下了幾日，你把毋使累了行个咪，jangan pulang. Jadi orang Malaysia ada cewek shot. Oke, bah, kawin. Nah,老師當當想shot个。老師當當想shot，也無用，kuda api tahun baru。Api咩api了，𠊎無聽你兜講，各儕各儕个運數。𠊎聽你兜講了咩？聽你兜个運數都無做个，買到災難來个就个。當當講个，聽到Google。聽个Google聽个咪使。Kalau你毋知風水啦，你莫亂講話。差。毋知風水啦，莫亂講話。你玻璃雞，慢慢都講。頭先玻璃雞接埋个，無時間難錄。搞安樂了，過年呀，有兜人啊，會有煮了，毋該來做咱人煮啊。該來做咱人煮，一裝裝到你毋想用油打，拿分佢个煮出分你啊，買菜啊有啊，都用菜，九種菜啊。用油打半年啊，分佢煮好，分你，你定係食買菜个就。還係像往擺，因為燙雞，因為買燉肉了，你雞雞，你還你莫用搞完搞完咯。Semua搞完咯，無碰碰發發咯。你看，講你啊，不看啊，往擺个來煮啊，燙雞啊，啊。咁你想啊咯，啊，再个下就去來滷个菜，切切買就下講啊。用个呀，五次啊，買个就。然後來煮，棒棒發，係啊。愛煮得飯，飯切。Kamu kamera bayan am kau kok deh. Oke. 煮三缸个，該暗晡煮。該菜煮好，𠊎無差𠊎飯啊，𠊎飯係煮到天。分人食就煮，工人你乜得个食啊。也敢煮。Beli aja, tinggal makan. 難出啊，做我驚。啊，這下人真難食啊，樣樣都來買。這個有菜也煮啊，來煮來食茶。這下人樣樣都買，這會肥个樣。故所以這下每一日人都愛煮菜，該這忒難食哦，頭佢都拿安樂啊，愛煮啊。這下每一日人都愛煮菜个。𠊎無騙你啦。因為佢搞安樂啊，才有鐳啊。佢乜愛煮哦。什麼啦？也無殘破了嘛，煎煎炒炒，佢乜愛無煮。你還世界咧無變嘛？叫𠊎教个，𠊎煮分你食个，嘛佢講，你會等佢講的嘛，像啊，無騙你。你个教導樣个老婆，但係無騙你，真正會掉鏡。講白个簡單个樣啊，莫再樣，煮鑊飯都煮毋來食。煮菜乜毋曉煮个，莫去煮鑊菜，煎春佢曉啦。所以，食本啊，教導佢毋曉煮食个，自家會餓死。你教我飯湯，你有煮食个，你還有熱火了嘛？當當曉放骨个，當會知。老婆在煮食，然後做分老公食，啊，該曉調劑个人會曉啊，因為毋曉个，毋係講壞話啦，今日30步啊。教我老婆，你當當曉來調劑个有用啊，毋曉煮个食啊。啊，該無用，無用處。我咧還好。臭死我啦！無食臭啊你，八六臭死佢啊你，所以，想个，無口舌嘛你。所以吧，啊，kawan，啊，我覺得工人煮200个吧，安排推了。你毋知个隔壁靚靚錢啊，唐人。你看那阿搭孫啊，關了對哦。你這阿搭孫啊，你看阿搭孫啊。你看自家係手腳淺啥个，𠊎無騙你。這樣个還無買哦。朗朗山也天價。Tapi無。你个朗朗山天價無你啊？𠊎教你看。啊。咩啊？你很低啊？啊。Tapi無啊，手腳無錢啊，kawan，那是人个地方啊。最重要个手腳無錢。你白菜啊啦。啊，你兜看白菜種樣啊，你白菜pindah个啊，你是可以pindah了。Cuma dia愛有一polybag啊，這polybag像這樣个polybag啦。Tapi polybag plastik乜做得。啊，polybag plastik乜做得，像這是白菜也得切了啦，係咪啊啦？啊，像這你pindah个種个，該像佢一下大又真靚。你菜米呢，你買你落呢？你人來來煮麵呢，真好食啊，嫩嫩啊。你無鬧事个人來啊，兜細人無也無食。Otak selalu pikir kapal cewek cantik。也無知啊，你出來也煮个無？你把到你按阿里嘛？你在金秋啊，你在你金秋啊？你毋suka來，你無來看狗。𠊎普吉嘛恁樣啊，你聽認真。對啊。你把到你鬧事恁親像，你鬧事啊，這比該樣个垃圾垃圾啊，這有個事啊，應是該講。你乜知來啊，都个娘个嘛个。做人呢，莫念人啊，狗，無用，係哇？你敢對𠊎無啊，狗？𠊎說你毋敢，當嘴講。嗯？兩個咯，講無？兩個咯，兩個咯，兩個咯，幾擺，𠊎个電子人食啊，包兩個咯，你出來呀？看嘴啊！恁多電子人呢，愛過年，愛過年，毋係講好尾啊呢，你个狗，慢慢金秋啊，你就係無講。來啊，對个大兵無影無跡，雖然老人咩樣係自由，毋承認，係哇？講个電子位，故所以你有進步咧，才樣話，永久你都死啊。若不喊你進步，開背嘴無好尾，操，有進步。30步暗𠊎都愛罵你啊，29步夜𠊎都愛罵你啊。點點滴滴个先老人个看咧。總係新人師傅，總係新人。啊，像這樣个係愛死个人了啦。啊，點點滴滴哈。啊，用人个想哈。啊，有用啊，總係新人。用人个想个大兵有用啊。這個，這個，這個，幾好笑。電子人啊，我也死毋笑。你還無買了，往擺了，日本了，出毋笑个子宮春到个。來啊，都毋承認个啊。全部寫來做那個啊，小組的過年咯。全部寫來做那，無幾百萬啊，libur hari ini, bos。徛電話徛到來有bermakna來，好無？你恁久有帶你。有無欸？𠊎日日都學啊，鐳有有啊。𠊎這今日𠊎鐳無中到啊。𠊎去算下𠊎鐳欸，好無會睡目，日日自家毋知。係，看𠊎鐳啦，無用到啊。𠊎賺3年个賺，係，歇到歇𠊎都毋會賺。歇到歇賺你到未？Tukar berapa 1000，四條二啊，四條零哦，你下哦，1000盾。1000盾交印尼鐳四條零啊，有做个無？福利恁多了哈，你無分𠊎紅包，定義好係哇？𠊎鐳，𠊎鐳了𠊎了，愛好好jaga𠊎鐳，𠊎鐳了無亂用。𠊎鐳了，𠊎留來防老啊。福，無惜𠊎了，惜你？該你兜陳雲輝个老弟，𠊎惜你到未？啊，仰𠊎陳狗輝啊，昨晡日佢請个罵，罵佢屋下肚人，該真正个小狗哦，這姊妹佢都還屌啊，你看人，屌罵壞話啊，佢姊妹啊，佢客亂人流轉，佢客亂，佢客亂mana愛叫呐，該樣老康樣啊，佢客亂係大了的。啊？該客亂係咩歲啊？比𠊎去11、12歲，𠊎知道啊。人樣个電電機機，每日來食藥、放藥，mana佢愛佢爸，看到樣電電機機个人，係𠊎做倈子个，吂个使啊，電電機機啊，食飽个，跌到肚个，罵人个，該白白細細啊，該姊妹啊，也去罵壞話啊。該樣人無用个人，像該樣人死个，佢也在世上啊，該都毋會分人睬過。該妹都妹佢个人，你个知哦。啊，不要細貨妹阿爸，你想佢个玩。啊，itu kurang, itu kurang-kurang sih. Memang masa kalau kurang-kurang，該都空啊，該都變空了哇。你聽，該都75%都不空个人哇。出到25%个人啊，你看該面啊，你看真个，該都空。該姊妹也去罵壞話啊，該有用啊。來本來罵分人聽啊，你个電視啊，屋下肚个聲勢。像該樣个姊妹，係𠊎做个姊妹，掃把分鳥了佢啊，無愛信人。幾歲人來个，小李个屋下肚人。該个姊妹个，該都毋知前世，你做麼个幾擺積惡啊？有積惡𠊎知道，無積惡咧，毋會恁樣。人咧，才有一積惡啊，佢會恁樣。師父恭喜新年，新年進步，萬事如意。Apalagi今下若積惡，你做到到來，若師父就在講啊，若師父愛傳食啊。若爸會恁樣，佢講，叫妹子有小李呐，若爸會恁樣，噗噗个電腦呀。啊，佢倈子有見大，有佢乜會笑小李咯。有masak來無makan，師父。煮好了，你愛煮飯。啊，你都還無食藥个也愛名聲啊，啊，你都還到積惡啊，有積惡啊。係無積惡，敢毋會。佢兄弟姊妹也會信人啊，你看。佢paling佢个單儕發狂，會細細个罵。係normal个老師啊啦，信人个老師，敢乜樣，屋下肚个聲勢，自家毋需要个罵。係話benar你bilang。你看佢，差不多也个姊妹，𠊎屌你咩？佢講啊，你聽下佢罵了，有多少咧？个姊妹啊，也去走掉啊。你會點知啊？像該樣个姊妹，你掃把分鳥，你就撩佢一下，腳尖也帶毋出去，無耐看。該細貨啊，該時佢一頓就無分啊，該老妹共佢處理啊，分到鐳佢共佢讀書啊，佢也毋有講一句感謝。啊？希望佢來無搶落去，係搶落去世界啊。自家希望佢來無搶落去，係搶落去就死啊，死。Haklon takut sama bapaknya。該Haklon係大屋啊？哈？該係毋係細个Haklon啊？Haklon係有腦屎啊？佢毋會聽啊？若爸會養兩姊姊樣。佢這啊，佢做itu啊，乜有做tameng啊。今後佢Haklon帶轉去，啊，該佢利用乜來bermanfaat，佢Haklon个騙鐳哇。佢兜恁樣，該蘭溪人pasti佢兜恁樣啊。Dia bisa loyak啊，該會打通，該會有打通，該會有神。該每日都恁樣，麻煩會該有神，該無神，該鬼啊。掠電子嘛咧，掠電子嘛咧，𠊎無騙你啦，死个，無用。囥老公啊你啊，你出去一日啊。就番婆人咧囥老公咧，就無人愛咧。你看啊，會佢出頭過硬，你長死个，無意思。啊，因為意思呐，看到你倈仔，你愛个倈仔，就你啊，這分𠊎鬧个人啊，這你世上咧，恁難討食了。Apalagi你囥老公，你又過死。Itu dia bilang仔，係話𠊎分𠊎 senyapkan了。啊，無好食了。故所以你會扎扎个，你腳會斷，你該細喊到你个hukuman嘛。Jadi你做人个sadar了，無樣，無來啊，都講無樣無食个話。像你樣个心情，樣電子電子來啥愛你？除了該目珠婆个愛你，你毋知係騙你个啦。看到倈仔个人擺出分人看了，樣个有用啊？該真拗啊！愛看人个嘴了，樣个啊？該樣你有生活有麼意思？你姊妹都小你呐，十個咩，ada keluar行有我就無。你小你，先老人。你愛走啊，你驚个話，來啊，都。像佢，𠊎同你講呢，就係基本个細貨鬧了，你也貨了，死哦。佢朋友係麼儕？佢曉得麼儕，坐等攏講喂。𠊎毋係同你講啊，老拜託講啊，喂，麼儕啦？佢係曉得佢姊妹坐等來食飯啊咧，影一張相个啦。老拜託，佢錢再錢了，完全無ngapa。Makanya dia nangis。男子人都噭死了，kawan。男子人都無噭啊。男子人噭都愛死也死愛啊，人來噭。日子流淚个日子咧，自家可以噭，可以出目汁。啊，該恁樣你噭，你个電子啊，你看到會佢出頭講硬，你長死个，騙出，騙出灰，頭殼灰。你都頭殼死人啊，你有用啊？這video乜有啊，老拜託乜做出來个片啊，頭殼死啊。𠊎看到真正係拜託囧囧叫叫嘛哦。Loncat dari lantai ketiga，係話？頭殼，無像个頭殼係佢永久，佢都分人知道佢都係頭死面啊，頭阿婆甲樣咯。𠊎幾擺做賊啊，哈。該山口洋兩細地方，你做麼个罪分人知道？Kalau dia air matanya tukar dengan dolar Hong Kong, oh, bisa jadi。該香港啊，這嚴重个戰爭了，kawan。Mana會分佢騙？該分佢騙到个，該都𠊎人了，該都𠊎都無事咧講到啊。啊。該手腳又無啊，又無鐳啊，又愛幫shabu啊，會好。無一滴好啊，你看。佢佮人家做事，佮人家不死都還毋會啊，哪儕佢做事？佢會曉尋到事，做做一隻月咧，𠊎可以一隻月𠊎gaji分手佢啊。2400𠊎分手佢啊。啊，使佢曉跈人做事一隻月啊，𠊎分佢𠊎gaji。Ada salah satu transfer 3 juta CF，笑笑kemarin。哦，有人寄鐳分佢啊。啊，使佢曉跈人跈到一隻月啊，樣啊啦。毋係一年咯，一隻月。𠊎个gaji𠊎 transfer 分佢啊，2400个鐳𠊎 transfer 手分佢，𠊎毋愛啊。啊，使曉跈到一隻月咯。啊，你還你講佢聽，不該死也好，麼个也好，啊，使跈佢一隻月，毋會相吵，毋會相拗。係啊，人bangga佢恁強做事，啊，𠊎就寄分佢哦。你講佢聽，了。有人曉領佢無啊？𠊎意思啊，這山口洋个地方，恁多人愛尋工人，過人个。啊，𠊎毋係看衰佢啊，𠊎berjuangkan佢啊，𠊎gaji𠊎分佢啊。這電子馬來，𠊎block佢來來買雞排，鬧心無人啊。該transfer 3 juta半，該你也會騙个咯。Tapi無手，無兩日就手，該叫買藥啊，買racun啊。你看該嘴，恁樣，有聽咯。該嘴緊夾緊你啊，老夾三萬樣啊。該兜山口洋，該兜佢咪講啊，講山口洋啊，尾掉掉南邊掉手，講石角無掉樣啊，山口洋有個人，沙龍有個人講，石角無個人佢講啊。你兜抹布石角人啊，你莫該歇啊，你死个樣啊。係𠊎上一姊妹咧，𠊎頭死分你啊，幾擺啊，總較無用个人來到買。啊，kalau tambah dengan modal cinta sekarang harap ke liung maka itu momen了。電子人啊，block分你啊，啊，你也愛block隻人咯。啊。該佢嘛，該佢尿性，佢腦屎个，食到藥咧尿，恁樣个人尿。Paling佢ancam佢姊妹，愛兼佢客人。客人你聽到若爸咧，你餓嘴啊，你看有影無？你無啊，你坐走人啊你。客人你有看𠊎啊，客人啊，傻女方講啊，你傻女方叔叔講𠊎妹啊，你啊，Aaron啊，哦，𠊎妹係你客人啊，Aaron。Aaron, kau tengok ni susuk ni ngomong ya. Kamu jangan ikut bapak kamu. Bapak kamu itu orang gila di Singkawang, Sakok. Ya. Ah, semua tahu. Kamu jangan ikut dia. Kalau kamu ikut bapak kamu, kamu kelaparan mati. Kenapa? Dia tu modus. Ada modus orang kasih, ada makan, tidak ada dapat modus, tidak ada kasih, dia tidak ada makan. Hati-hati kamu. Kamu untuk masa depan kamu, ikutlah keluarga kamu. Jadilah anak sukses. Susuk doakan kamu. Walaupun susuk tidak pernah kasih kamu apa, tapi susuk doa kamu. Ya. Semoga kamu jadi benar-benar manusia, banyak yang hargain kamu. Ingat, jangan main tipu-tipu. Kalau bapak kamu suruh kamu bohong orang atau tipu orang, kamu jangan mau. Itu tidak baik punya. Jangan mau. Ingat, malu. Kamu udah besar. Ya, ini susuk kasih kamu tahu. Ya. Ah, kamu namanya Aaron. Kalau yang biasa namanya orang panggil 客卵. Tak apalah, 客卵 bagus juga. Ya. 客卵 itu banyak cewek yang suka ya. Ah, tak apa, 客卵. Kamu pasti ganteng. Walaupun nama kamu 客卵, kamu pasti ganteng. Ya. Oke, Aaron. Ah. Kamu ada dengar saya ngomong, kamu ingat-ingat, janganlah ikut bapak kau orang gila itu kau. Kasihan kamu, lapar kau, betul. Kalau nggak percaya boleh kau coba, pasti kau lapar. Kasihan kamu. Aku kasihan kamu, Ron. Kamu bagus ikut bibi kamu, ikut kuku kamu, ikut popo kamu, atau ikut susu kamu, pasti kamu tidak ada lapar. Kamu masih kecil, nggak bisa kerja. Kamu masih butuh sekolah, butuh cari pengalaman ya. Kamu dengar susu ngomong ya. Kalau kamu ikut bapak gila kamu, kelaparan mati. Tengok. Kasihan 無 kasih dia uang 了。𠊎笑佢會有看啊，佢親戚啊有看𠊎，佢親戚最無得有看𠊎啊。毋可能佢親戚都無看𠊎啊，有，因為這TikTok這恁luas無。啊。佢爸佢姆啊，佢姊妹啊，佢都還麻煩會啊，有用哦。該係無用哦。佢video啊，屌呀咩啊，佢講啊，𠊎細伙分你教壞啊，佢講啊，你看嘛的。Kita tidak boleh ikut campur keluarga orang. Keluarga kita sendiri juga belum tentu benar. 你講幾擺啊，你出去啊，你大舌公啊。恁打理人个豬狗吼欸。你把到你對个買，𠊎都買無打理。𠊎切打理佢啊，無打理別儕，懂無？你像suka你無來看，你無做大仙公。𠊎切打理佢話，因為佢毋會打理人無，啊，𠊎切打理佢上呢，毋會做麼个。Tapi你enggak tahu menau dia，你無來大兵啊，你出去啊，這樣。你分𠊎罵你，你衰啊，你19姑呀。啊哈，像該電子人个話啦，分你來看有用啊。你無來看𠊎live啦，kawan。你這日本買毋起个啊，死唐人啊。JJF memang suaranya teriak。𠊎這，kalau佢恁樣喊佢來古晉，你尋𠊎這毋會真个。𠊎本日佢曉去新當尋啊，你落古晉哦，來來來，古晉你尋𠊎來，毋會真。你kan biasa落古晉，啊，𠊎會寄分你alamat。哦，𠊎毋會驚人ngamuk，𠊎毋會驚。但𠊎敢nantang你咧，𠊎無驚人哦，kawan。𠊎說你話啊，不用會驚人你啊，無驚人哦，bagi𠊎，𠊎無驚人。Kecuali你食啥苦咧，𠊎驚你啊。你聽清？你自家愛食飯个人咧，𠊎無驚，kawan。你聽清？你該樣个騙出騙出，樣樣機器那有幾多个嚇人，你嚇𠊎嘴啊！30步暗毋好罵人這個。你毋係30步暗，29步暗，無30。𠊎都毋係無罵人，𠊎 bebas你啊。你無罵𠊎啊？你記得啦，你無分𠊎食飯个，你毋使來罵𠊎，你分𠊎報分你啊。啊，𠊎講𠊎美麗，你會笑死我。𠊎無美麗了，𠊎古晉啊。𠊎使來古晉个歇到。啊，你看𠊎歇个地方啊，𠊎無啊。𠊎歇古晉啊，kawan。愛著摩托鎖匙都叫啊，你辦得啊。等下坐車啦。啊。該今日𠊎頭家做分𠊎來先啦，𠊎也你𠊎bebas。𠊎愛去啊，不然𠊎愛坐車，愛去撈啊，這鎖匙𠊎辦得啦，𠊎去啊，喂。可以啊，該門打開，𠊎就去撈了啊。啊，你看啊，幾多大堂啊，kawan啊。啊，𠊎睡𠊎乜正到，𠊎洗，𠊎洗廳咧。你餐啊，一天都愛做个，你看有樣無个聲音。𠊎做麼个喊佢愛做lesen，做lesen个錢个扣毋會做麼个。啊，𠊎毋會講𠊎pamen啊，kawan，但𠊎拿鎖匙你乜知。做麼無lesen無搞咧？這個無pelanggaran pemerintah Malaysia tak boleh. Tidak boleh pelanggaran pemerintah Malaysia. 那lesen做好，那時都做好，哎，可以出啊。Yang penting愛勤，誠實愛勤，無懶尸，你又有機會。像你騙出會个地圖个叫，你還有叫，那隨時又來了。電子，你無變了，你死落去了，像樣咧。𠊎敢講你咧，你慢慢無變。Asal kamu pamer, nanti CCF cemburu. 故所以這係話，𠊎這毋會pamer咯。你𠊎愛出鎖匙拿到，𠊎可以出啊。Tapi𠊎無pelanggaran政府。這，啊，無多天做鎖匙有。𠊎講𠊎愛出去，𠊎頭家个鎖匙个放啊。哈？Berarti自家做人分人相信，莫惡自巴啦。啊？自家做人分人相信，最重要做人就分人相信嘛。像你CCF啊，你普及嘛，安徽啊，哪儕相信你啊？你姊妹啊，也都毋會你个人啊。你个想，哪儕會相信你真正？像你這世界上呢，你這認真个，無騙你，你妹咧本身養哦，你這幾歲个？你聽認真。你爸你姆養哦，你這完全無意思啊，恁小你个名聲啊！𠊎像你姆行啊出來个面呢，你放啊背啊？若姊妹个面咧行啊出來咧，你放啊背啊，當面若哥會恁樣，𠊎就是會恁多人罵个老弟老妹，意思罵佢若哥會樣，講甲罵毋得了，無變了，佢講，pasti恁樣講。你笑係無？𠊎笑一天啊，這有人啊，這，原來masih ada个。𠊎風車無了，問過派哩哈。𠊎在馬來西亞裡上。啊，故所以咧，你把到若姆毋會笑你係咪？若姆咧擔頭毋起啊？對佢朋友，對佢親戚，無布蘭個人，無馬來西亞個人。對佢朋友，對佢親戚，佢姆親戚較恁多有鐳有鐳个。啊，佢姊妹，佢老妹，佢弟，佢哥，佢敢排頭大你隻人。你做到大，你做到頭大个阿哥啊，tapi你無笑容啊，啊？啊，你係死無啦？你做到大个，你毋係交拜佢都較細，你到本个都細細，你世界个鬧你，你還有用核在世界上無用核到kawan。好，你無transfer kasih ang pao CCF，𠊎分到死啊！𠊎寄到死分佢啊！𠊎看佢排到頭大吼，佢老弟兩隻，兩隻老妹，老舅兩隻老弟，兩隻老妹，老舅𠊎知道佢五儕，佢五姊妹，佢毋會多姊妹。佢老弟兩隻，三隻倈就兩隻妹啊。佢老妹敢兩隻，佢老妹一隻安到Lina。Tapi𠊎毋識，𠊎毋識佢兜。啊，佢乜去另外屋往擺咯。往擺𠊎真時還落个下，等佢跟狗公帶等去。這陳雲輝个佢吂會發狂个，佢家庭吂會散。啊，你个佢發狂緊毋曉了。往擺佢無發狂，只是佢真正常哇。啊，你个佢發狂發到75巴仙，你又變成正，你無正了个話，該都狂啊。像𠊎你都會聽佢个，你係分，你看𠊎會聽佢無？Ada pulang kampung無轉。轉你到尾，無鐳啊。等𠊎轉番婆啊，細貨帶人轉了啊。你也吂轉哦，又無轉小禮。無gosip幾好，搭地。𠊎gosip聲得做得个話，啊，交轉初一自家就無了。啊。但你敢喊佢上𠊎來無啊？無喊佢駁𠊎啊？𠊎佮佢argument啊，看佢敢無啊上𠊎來啊？佢敢來無啊？你乜可以set分佢啊，喊佢來啊！啊，毋會罵壞話个啊！你看佢个存在，該兜板板無神啊，講有神，有神个人無樣。頭殼水吧，頭殼水吧。Kan有阿姆apa kawan，有阿姆。啊，這Lusmin呢話，你看有改个名話。Siapa發狂？該陳雲輝有發狂啊？你無聽他本人佢罵个咩啊？罵个姊妹啊？𠊎屌你咩啊？叫𠊎師傅，你本你教壞手佢講啊？騙出會，頭殼會。你啊，這係無若姊妹來帶若細人啊，這。該細人這本你餓死死啊！你聽認真。你愛感謝若老妹啊！呀，算若老妹都愛承受若个細人啊！呀，還想到還兄弟姊妹啊，轉下手還分你罵，啊，你有腦屎無？若腦屎放哪位？𠊎看到該video，𠊎無騙你啊，但𠊎真正佩服佢个面啊！哼。啊？若姊妹啊，這，毋知嘛愛新鮮落个心啊，這，佢曉領若細人分佢讀書啊。你毋係講有負責个幾百面，你聽認真。𠊎毋係愛打理若事情。Tapi轉下手這，你還罵佢愛姊姊啊，若腦屎啊，毋會啊，你做隻人啊。啊？像若這樣个人啊，這夾鬼都夾毋落个人啊。你啊，罵人家一頭咧，都愛喊人家讀comment，都讀毋知comment，𠊎都毋會讀comment啊。該comment分𠊎出手啊，讀comment。你兜來看啊，來看話，𠊎無講讀comment啊。人家講話愛讀若comment。 Kenapa? 啊？ Cewek di mana? Pergi. Dia pergi. Pergi. Tadi nasi sudah habis, saya masak nasi. Ada mie situ, ayam sudah goreng. 𠊎頭家人講。雞肉udah煮熟了，啊，麵udah煮好了，飯來个煮完，該來个飯佢會熟誒。Jangan marah, Fu, ini mana? Suruh naik. 係話𠊎喊佢上。Mandi dulu lah, baru makan. Nanti nasi udah baru masak. Tadi saya tidak tahu nasi habis. 啊，這仆街啊，強。那個飯𠊎飯煮，nasi masih masak itu masih ada sayur. Ada mimpi oh. Tak ada. Ini ayam, ikan udah habis oh. Nanti tidak cukup bisa goreng lagi. 該頭家無時間。佢買菜買一食出个，你煮个。比較short个話，啊，較味个同，煮个好。啊，jadi自家都曉煮啊。你把行還要食啊？𠊎可以做tukang masak，無問題。愛煮，該烰雞啊，煮魚啊，都毋會難。男子人都樣樣也會曉做。啊，男子人都毋好恁差，若無飯烰，你愛煮來食，你餓死死別人。呀，啊，你講𠊎煮，𠊎煮麼个菜𠊎煮出分你食啊，所以你愛啊。該往擺自家kampung歇啊，無菜就拿蕹菜心啊，尋魚啊，該溝肚个尾魚，做來了，哩哩該該。該往擺自家有苦過个人啊，才講，bosnya baik。𠊎頭家，𠊎同你講啊，𠊎跈頭家，這頭家就毋惜𠊎啊。除到salah satu个頭手啊，自家夾尾，做生事夾啲，自家頭家tetap惜自家。啊，salah satu个頭手了，个kiri kanan了，驚佢cemburu。Kalau頭手cemburu，自家也無變哦，berarti自家佮頭手惹到啊。總本意思𠊎佮頭手惹到啊，無理哦。係啊，佢傳个了係𠊎，係咪有manager？喂，佢cemburu个無字啊，喂。意思𠊎被爽个話咧，佢毋甘願。哦，也有得，毋會佮人家拗。頭家佢對𠊎無時間。𠊎咪講啊，𠊎做事就緊忙食分頭家嘛，因為𠊎無錯處啊，頭家會曉罵𠊎。就分頭家罵人，哦，該你毋使做咯，你坐走樣咯。𠊎毋係講分頭家罵，頭家目珠一下翕啊，樣啊，𠊎就知了啊。欸，berarti佢毋歡喜啊，就是个。毋係講頭家罵，佢係樣看你啊。該目珠翕你啦，啊，到佢你佮佢講話，佢毋會應你啦，哦，你嚇到个。Jemput。係JJF咧，係每樣个資源啊，咧，𠊎帶佢來做事啊。這樣个騙出費个咧，係佢每樣个資源咧，𠊎帶佢來做事。因為𠊎頭家還係欠人。你𠊎問𠊎頭家還係欠人，無一定佢都還愛啊。啊。啊，你可以聽無啊？𠊎請問佢啊，打來。𠊎講𠊎朋友在Kalimantan無做事，恁多，kalau係佢愛來做事，你會欠佢無？𠊎請問佢啊。打來啦。啊，你个打電。Kerja apa？做屋啊，做屋啊。Project。𠊎有做轉bangunan个條件嘛，佢tapi kucing。𠊎有做轉做bangunan，tapi gaji大哦。Saya mau. Mau sifu, aku bisa kungfu bisa mau. Saya kalau ketemu sifu berantem. Saya. 𠊎早早問佢，𠊎無介紹佢兜。𠊎早早問佢啊，早早，你還係早早無？你等下尋啊，mana𠊎尋分你。等下尋，等下尋。𠊎加一隻等下尋啊。𠊎試早早問佢啊，你就講𠊎做了，𠊎無𠊎打理你兜毋到啊，𠊎仰介紹你兜。呀，𠊎早早試問佢啊，你聽識無？無你空遐遐，愛做事等下尋，無愛求人啊，𠊎尋哪愛求人个生事啊？聽識無？𠊎所了解，𠊎無求你兜人啊，𠊎个等下求毋到，𠊎求你。講𠊎sombong了，𠊎認真哦。𠊎無騙你，𠊎歇到夜裡行啊，𠊎呢。講忒𠊎無介紹人做事哇，愛單儕尋。啊？聽識無？聽識聽無，kawan？你尋毋到事做，你看你會緊出頭講硬，你創自己呀。𠊎電話號碼無亂分人啊，你毋使討𠊎電話號碼，𠊎無分人電話號碼。𠊎電話號碼𠊎攞分𠊎本手啊。Nggak ada kontak dia. Nggak ada kontak dia. Esa，恭喜啊！你兜愛做事咧，tapi無樣个智能位啊，無樣个把握。真正哦，無樣个把握咧，你真正像𠊎小李个，看你兜人。小李，認真小李。𠊎說你話啊咧，吂識喊人尋𠊎啊咧，𠊎吂愛使啊，喊人尋事分𠊎啊。Biar tahu jalannya, Fuko, biar tahu jalannya。啊，你係人老師，你係差無啊？無變𠊎救你毋到。𠊎有得講理，有个cara兩番兩番，tapi你都啥還毋會聽𠊎cara咧。你nganggur seumur hidup啊！Jangan sombong kawan。𠊎破氣吂你啊，𠊎 sombong。𠊎毋會啊，𠊎毋會救人啊，𠊎自家救𠊎个單儕。𠊎聽毋識都講𠊎救人个，𠊎聽毋識了。𠊎毋會啊，𠊎講你聽。𠊎膩了了啊，救人呢，𠊎膩了了啊。聽毋識，麼儕𠊎都無救，𠊎親戚𠊎無救。𠊎兄弟愛做事，𠊎都無救，單儕尋。單儕尋，單儕有腦屎，兩班cara來尋事做。毋好樣樣愛人通知。啊，愛人通知無用。Antar kau mati siapa yang kubur？𠊎毋係講你聽啊，𠊎死𠊎都無求過人啊，你聽見無？𠊎死𠊎無求過人啊，你聽見無？嚇人satu hati。嚇人satu hati了，𠊎罰你啊！嚇人satu hati。嚇人有satu hati，世界無恁樣咯，kawan。你敢講嚇人satu hati了？你咪看真來，你莫講嚇人satu hati啊，嚇人了，同心串門啊。你咪相信串門啊？你莫講satu hati啊，無樣个啊。Tidak ada sejarah kayak gitu。𠊎敢講啊。Kau mati，哦，你恁樣寫字，你乜出去了啊？無鐳無hati，阿準，恁樣講話你都準，恁樣講話你都準，有做。Ada uang baru ada hati, baru satu hati. Ah,準，準，準，準。這abangku這真正有做。像你講話都有做，真正準个。你下車了啊啦？啊，客人一條心，客人同心，客人同心同志拜啊！你聽𠊎講，客人同心，哼。你莫講客人同心啊，你問𠊎來哦，kawan。𠊎毋會聽你煮个啊。但𠊎敢講你幾擺了有个啊。你笑得成功，你尋𠊎啊。最同心个了，該番人啊，該真正痛心。你看佢，有麼个生事？出手。大大細細，你又講，喂，還行人做啊？啊，該都恁樣痛心，佢真正痛心，有做。你看佢个別个番人痛心無？有麼个生事？萬萬痛心啊，狗公。你又行个路人出，啊，該都恁樣痛心。自家客人也會走來痛心，無來鬼个同驚鳥啊。係𠊎講个番人就痛心。係𠊎來看啊，你看佢，你有麼个生事，大大細細行人出。有麼个生事佢狗公，你毛片你分佢口水是毋是？客人有來到馬路痛心，客人enggak satu hati kayak，oke，無福，kayak gini，oke，無福。自家客家人死灰心。啊，emang benar客人enggak bisa satu hati。啊，故所以𠊎講出來，分你兜儕就會知哇。係有麼个事情佢狗公來尋你咯。啊，放你落咯，破壞你咯。啊，有麼个痛心？痛啊了啦！你看真正𠊎笑了，30、29晡日𠊎都還係發啊啦，發。啊？𠊎說你話啊，發啊！你看真正，你講客人痛心，你問𠊎話啊？痛心係單儕个心啊，單儕真正係痛心个啊。Lanjut不考，拜託。你兜會做事無尋𠊎啊？𠊎救你兜毋到啊！你聽真真，單儕尋佢。你聽真真，你空搞落落。單儕有鬧事，單儕有下背，單儕尋。尋誰恁開，𠊎儕知个路。你尋毋到誰，你可能會記出頭講硬，你唱死个。啊？拜未拜了？你尋毋到誰做了，你可能會記出頭啊，講硬，你唱啊咯。死个，毋會做人。你做到人都無用，麻煩人啊。𠊎敢講，你佢會做人个麻煩人呢，死个樣。𠊎做人，𠊎毋會麻煩人。𠊎也毋會分人麻煩，𠊎惹到來頭那痛。毋會。𠊎食水喝水，𠊎過正，𠊎無分人麻煩，𠊎毋會。𠊎無麻煩人，也對人無麻煩𠊎。做人分人麻煩你也好啊，𠊎毋會，𠊎毋會領𠊎來頭那痛。著。福有分66紅包無？人家電子人啊，66，你出得來哦。寫字寫到無啊。Jemur banyak kain ah, takut hujan ah, bos. 無食齋啦。愛洗涼个，燒洗涼个，無洗涼來12點啦，洗涼。OK，itu di Malaysia ya，係哇，過來看那邊。